మా ప్రియులు తండ్రి మీ దాసులు ప్రభు ఐజాక్ గారి ఆయనను పరిచర్యను తండ్రి దాసరాధన బిడ్డల ద్వారా మీరు జరిగిస్తున్నారు. మీకు స్తోత్రాలు. మీరు చేయి విడిచే దేవుడు కాదు కదా ప్రభా, రుజువు చేశారు క్రియ ద్వారా. స్తోత్రాలు. ఇంకా మిగిలిన పని బిడ్డలు చేయడం సహాయం చేస్తున్నారు. వందనాలు ప్రభా. ప్రత్యేక దినమ తండ్రి సంఘ ఆత్మ క్షేమాభివృద్ధి కొరకు తండ్రి ఇప్పుడు జరిగించారు కనుక మీకు వందనాలు. స్తోత్రాలు తండ్రి. వచ్చిన ప్రభావ మీ దాసులు తీసుకొచ్చారు తండ్రి. మీరు కొడమ చేసే ప్రసంగము ప్రభా తండ్రి, అలాగే ఆత్మలో అభివృద్ధి కావాలి తండ్రి. అలాగే తండ్రి ఈ సంఘం మరొకసారి వచ్చినప్పుడు తండ్రి అభివృద్ధి మేము చూడాలి ప్రభా. మీ స్తోత్రాలు. ప్రజలు తండ్రి విశ్వాసానికి కొత్త వారు రావాలి ప్రభా. అభివృద్ధి సాదృశ్యం మీరు కార్యం చేస్తున్నారు. మీకు వాళ్ళు పురుషులు వస్తే ఎవరైనా కావచ్చు ప్రభా. ప్రతి ఒక్కరికి దర్శనంతో ఇది చూపించిన మందిరం చూపించి ప్రభా అని వారితో తరలి రావాలి స్థలానికి ప్రభా. కార్యం జరిగించమని బాధలు పట్టుకుంటున్నాను స్వామి. అలాగే తల్లి దాసులు మంచి ఆరోగ్య పొందొచ్చండి. నేతలను తాకడం ప్రభా సంపూర్ణ దయచేస్తాను. అలాగే తల్లి ప్రవీణ్ రోజు చెప్పవచ్చు దీవించడం ప్రజలు వాడుకుంటున్నారు. మరి మునుపటి కంటే ఈ గట్టి వాడుబడలు కాకని పాటిస్తాం కదా. దీవించి భీమవరపట్నంలోనే ప్రభా ప్రత్యేకించబడిన సంఘముగా ఇప్పటికీ సహాయం ఇచ్చేద్దాం. సంఘం ఎదుగుతున్నాడు ప్రభావ బలపరచి వాడుకుంటుంది. ఆ భవిష్యత్ అతను నింపడి ప్రభా. ఎవరి కాలంలో తండ్రి ప్రభావ మీ కాడి తల్లిది కదా ప్రభా. ఆ పరిచయం పాల్గొంటుండగా మంచి వెలుగులు అనుకు బిడ్డగా దయచేద్దాం. వివేచన కుమారుడు అనుగ్రహించడం అడుగుతున్నాం. మన విషయం జీవించడం ఆయన చిన్నప్పుడు చేతులకు అప్పగిస్తాం తండ్రి. రోజే తగినది సరిపోయింది ఆ బిడ్డకు పేరు ప్రభా. మీ స్వరమైన భాగ్యం బిడ్డకు దయచేద్దాం. మంచి జ్ఞానంలో తండ్రి బుద్ధిగా సరసంలో బిడ్డకు దయచేది స్వామి. అక్కడ తల్లిని చేతులకు దీవించండి. అలా ఈ కళలు మినిస్ట్రీస్ దీవించి ఇంకా శాఖోపశ విస్తరణ కూడా సహాయం ఇచ్చేద్దండి. ఈ సంఘస్థల తండ్రి విశాలపరచబడిన గాకని ప్రార్థిస్తాం. దాసులు ఏకీపిస్తూ ప్రార్థిస్తూ దీవిస్తాం. సంఘాన్ని దీవించి ఆశ్రదించమని ప్రత్యేకించబడిన సంఘముగా కుటుంబ తీర్చిదిద్దుమని అన్ని విషయంలో ప్రభా ఆశీర్వదించమని యేసుక్రీస్తు శక్తిగా మనం ప్రార్థన చేస్తాం. తండ్రి కుమార సహోదరునిది దైవజనులు అడుగుతున్నాం. అలాగే దైవజనులు కుటుంబ అందరికీ